구라인 줄 알았는데 기자 때문에 믿음. 트럭 안 갈래 힘들어 누울래 댓글렁. 저 차처럼 서 있었는데 그냥 넘어가 버린 거예요. 뭐 레이도 가끔 눕는데 뭐 어쩌라고 하고 보고 있었는데 와 바람이 엄청 많이 부는구나가 차가 누워서가 아니라 입자를 보고 납득을 해버렸어. 까! 즉시 탱크탑! 보기만 해도 시원. 바람 엄청 부는구나가 바로 느껴졌어요.